안녕하세요. 완전 좋아요. 저도 보고 싶었어요. 보고 싶었어요. I love your hair. Thank you. I actually re-dyed it yesterday. So, it's looking fresh. 어제 다시 뭐라 하지? 다시 그어 뭐라 하지? 뭐야? 다시 염색을 했어요. 저 일주일 동안 말을 안 했더니 한국어가 한국어를 많이 잊은 것 같아요. 진짜 확실히 차이가 있더라고요. 진짜 어제 말이 제대로 안 나왔어요. 하루 종일. 약간 뭐였지? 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 계속 그랬어요. How is Isaac? Is that how you say it though? Is it Isaac? Isaac? I don't know. It was very fun. It was very fun. It really felt like school sports day. But like everyone around you was so pretty. 예, 근데 네. 그때 진짜 재밌었어요. 저는 진짜 뛰기 할 때, 달리기 할 때, 진짜 너무 떨렸어요. 제가 너무 떨렸어요. 약간 토할 것 같이 떨렸어요, 조금. 근데 저 원래도 항상 예전에 초등학교 때도 달리기 했었을 때, 진짜 너무 떨렸었어요, 항상. I was really, really nervous before the relay. Really nervous. Apparently, everyone was nervous. I guess it makes sense. But oh my god, right. 제가 그거 레인을 꼭 지켜야 되는 줄 알았어요. 릴레이 하면서. 그래서 너무 아쉬웠어요. 제가 더 가까이 갈수 있었는데 그냥 계속 제 레인을 지켜야 되는 줄 알고 제 레인을 지키면서 그냥 달렸어요. 근데 알고 보니 아니었네요. 근데 그래서 저 다음번에 더 잘할 자신 있어요. I feel like next time for the running, I feel like I could do better because I thought I had to stay in that lane, but apparently that's not a thing. Apparently, I could have gone closer. So I'm kind of like sad about that. But next time, I know that I can do much better. So next time, I'm gonna be good. So yay. "여보세요, 잘 지내고 있나요?" "네, 잘 지내고 있어요." 앤서분들은요? 보고 싶었어요, 진짜. 꼬모 에스타스? 예스! 잘, I'm
VBN. ¿Y tú? Buenas noches. Why? Is it sleepy time over there? Can you show me your nails? I want to show you my nails, but 저 네일 기르고 있었거든요. I was growing them out. 근데 그거 진짜 뭔지 아시죠? Like 진짜 뭔지 아시죠? 네일 하나가 부러졌어요. 그래서 딱 지금 여긴 다 길렀는데 여기만 부러졌어요. 그래서 진짜 너무 슬펐어요. I was so sad because everything else is like grown, but then I accidentally broke this nail, so I was really sad.릴리아, 나 오늘 엔써 된지 99일이다? 우와, 진짜요? 축하해요! 진짜 너무 감사해요. 최고예요, 최고! 최고! 99일 더! 화이팅! I want to dye my hair. Please choose a color. Let's see. What color? Why don't you do the flip like me? Like, you should do one color here, and then the ends, you should do like a different color. Like this. I think pink hair looks good on you. How do you know, though? I've never tried pink hair. I would like to be friends with other Aussies in the industry. Like, I think I could relate to them, so I would love to. Aquí es de noche. Buenas noches. So, 제가 최근에 엄청 제가 사랑하는 가수가 컴백을 했거든요. 비욘세. 비욘세, the queen. 근데 진짜 노래를 너무, 너무 잘 불러요. 진짜 너무 잘 불러요. 진짜 꼭 들어보세요. 진짜 한 노래를 못 고르겠지만, 만약에 모르겠어요. 못 고르는데, 그 노래가 있거든요. 이름 뭐였지? 서퍼? 그걸, Plastic of the Surfer라는 노래가 있는데요. 거기에 애드립이 진짜 대박나요. It's like the runs in it? 노래 공부하시는 분들, 저는 그 노래를 추천을 하겠습니다. 진짜 한번 들려드릴게요. 약간 최근에 트렌드더라고요. 그걸 따라하는 거. 그래서 저도 한번 연습을 해보려고요. 하지만 지금은 못할 거예요. 지금 못해요. 근데 한번 들려드릴게요. 진짜 엄청 어려워요. 역시 she's a queen for a reason, okay? But 진짜 너무 또 잘하시고 너무 어려워요. 여기다. 연습을 할게요. 지금은 못해요.
I would recommend practicing this song, or at least like studying it. If you are practicing singing, I recommend it. 노래 연습을 하고 싶으면 저는 그거를 추천을 하지만 근데 되게 어려워요. Your sister is going to Harvard? Congratulations! Congratulations! 축하해요. 진짜 공부하느라 완전 수고하셨어요. Wait, you asked in English. Sorry. I really congratulate you. 릴리가 더 잘 부르. 절대 아니고요. 절대 아니고요. 진짜 제 연습을 열심히 할게요. 진짜 열심히 할게요. 테일러 스위프트와 브리트니 스피어스 외에 가장 좋아하는 아티스트는 누구인가요? 근데 너무 많긴 하지만 그거 하나 중에는 비욘세죠. 비욘세 완전 퍼포먼스 쪽으로는 아이돌이에요. 제 아이돌 진짜. 근데 진짜 제 아이돌이에요. 저 그거 보셨어요? 넷플릭스에 그 코첼라 하신 거 보신 분? 그 It's Beychella. Beychella Netflix. Have you watched Beychella on Netflix? You know, Homecoming. That concert. Of course I've never seen it really live, but if I did, I would die. 저 진짜 비욘세 선배님을 라이브로 보면 진짜 죽어요. 죽고 울어요. 진짜 아마 펑펑 울 거예요. 네. 이번에 한국 오시나? 오셨으면 좋겠다. 무슨 릴리 무슨 동물 닮은 것 같아? 저요? 저 진짜 모르겠어요. 고민을 가끔씩 했었는데 애들한테도 물어봤는데 애들도 잘 모르겠다고 하더라고요. 전 잘 모르겠어요. 진짜 추천해주세요. 저 진짜 모르겠어요. 레꾸엘다메를 yes 레꾸엘다메 I did I practiced that song and it was quite hard because I had to roll my R's and I'm not that good at rolling my R's obviously 레레레레를 진짜 연습을 많이 했어요. 그게 처음에 잘 안 돼가지고 and also I practice the pronunciation a lot. 그 발음을 엄청 열심히 연습했어요. Te amo! Thank you for watching that video. Muchas gracias. 열심히 해봤어요. 나무 늘보? 잘 모르겠어요. 좋은 건가? 귀엽지. 나무늘보 귀엽지. 저도 그거 봤어요. 뭐였지? 디즈니에 나오는 그 나무늘보들? 답답했어. 보면서. 하지만 뭐 느린 걸 어떡해. 그렇게 태어났는데 어떡해. 엄청 귀엽긴 귀여웠어요. 근데 저랑 닮은지 잘 모르겠어요. 하지만 감사합니다. 좋은 거 맞죠? 'I watched the kiss.' Did you? Did you watch Kiss? 키스 보셨나요? 그거 진짜 재밌었어요. 그거 뮤직비디오 하는 것도 진짜 재밌었어요. 제가 그때
입었던 드레스에 빠져가지고 사진 진짜 많이 찍었었잖아요. Lily, you're such a fast runner. Thank you. I tried. Next time I'll try and do it even faster. Oh my god. 지금 like apparently it's very late for some of you guys and you guys should really go to sleep. Am I a morning person or a night person? A night person for sure. Even today waking up was quite difficult. 오늘 저 일어난 지 그렇게 오래 안 됐거든요. 근데 저 진짜 밤사람, 밤부엉이. 한국어로는 또 있나 그런 거? Night Owl처럼 밤부엉이라고 하나? 밤울뱅이? 아, 지금 그 노래가 맴돈다. 밤부엉이. 뭔지 아시죠? 뭔지 아시죠? Night Owl. 뭔지 아시죠? 근데 한국은 Night Owl이 진짜 많은 것 같아요. Baby. 아, 열심히 해야겠다. Can you say my name? Say my name, say my name. When no one is around you, say baby I love you. You ain't running game. It's August, like August by Taylor Swift. Yes, it is the month of August. One of my favorite songs. 제 별명을 생각해 주셨으면 좋겠어요. 근데 성격도 잘 모르고 이름도 잘 모르는데 어떡하지? 별명? 어떻게 정해요? 별명? 아, 잘 모르겠어요. What's your reaction about Girls' Generation 선배님의 컴백? 저는 진짜 소녀시대 선배님의 노래들을 엄청 좋아해요. 근데 이번에 컴백을 다 같이 해주셔서 진짜 너무 좋았어요. 진짜 역시 아이콘, 아이코닉! 물 좀 마시고 올게요. She's asking me if I like blueberries. Yes, I do like blueberries, but why the fixation? Is that your favorite berry? Okay. What am I currently reading? Well, actually, last night I finished reading Educated. Is it Educate or Educated? Educated by Tara Westover. Where basically, it's a memoir and I really liked it. It was really good and sad, really sad and difficult to read, but I really liked it. I recommend it. It's quite difficult. 저 어제 책을 끝났거든요. 이름이, 타이틀이 Educated. 공부한 사람. 그거랑 비슷한데 엄청 재밌었어요. 근데 엄청 어려웠어요. 어려웠다? 어렵다는 게 약간 읽기가 어려웠어요. 약간 조금 슬펐어요, 되게. You guys, you saw us in Chicago? Thank you so much! Chicago was so fun. Like, the crowd was amazing. Really? You're currently reading that? Oh my god, what a coincidence! mm.
What's your favorite movie? Actually, I also watched a movie recently. What's it called again? It was like, I care, I really care, or something like that. I do care, or 뭐였지? 진짜 넷플릭스에 재밌는 영화를 봤는데요. 그게 진짜, 아 근데 이름이 뭐였지? I care? 나는 I care 한다? 정확하게 기억이 안 나지만, 뭐였지? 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 I care? 그런 거예요. I care. 근데 어쨌든 그거 진짜 재밌어요. 내용이 뭐지? 내용이 약간 일어난 지 얼마 안 돼서 뇌가 좀 안 돌아가는 것 같은데 지금? 아, 뇌가 안 돌아가. 오케이. 이름, 그 내용이 내용이 뭐였지? 아니, 저 알아요. It was like 진짜 뇌가 안 돌아간다 오늘. 아, 나 알아, 나 알아. 어, 그 이거, 어, 그 네, 그 약간 스릴러 느낌이에요. 스릴러에다가 약간 yeah I care a lot. I think that's right. Yeah. 그 스릴러인데 그 Gone Girl의 Gone Girl이라는 영화의 배우가 똑같은 분이어가지고 그분을 진짜 좋아하거든요. 진짜 잘하시는 것 같아요. 근데 결국은 내용은 설명을 못했다. I don't know. Let me think. Do you guys know what it's about? I don't know. I know. 뭐였지? 아니요, 저 내용 기억해요. 기억해요. 내용이요. 네. 그냥 약간 fraud 힘든 사람들을 돈을 뺏기는 약간 그런 내용이에요. 근데 진짜 재밌었어요. 근데 전 그쪽으로 갈 줄 몰랐는데 엄청 가더라고요. 오케이. Okay. Are you part of any fandom? Tons of fandoms. Tons. But obviously the main one is Swifty. Cause yeah. Rosamund Pike! You're right! Yeah! You guys know way better than me. Lily, who's that behind you? No one! 진짜. Obviously, no one. 저 지금 혼자 있어요, 여기에. Try to scare me. 'Did you continue reading Clockwork Angel? Yeah, I finished it. It was really good. I really liked it. Mm. 물 좀 마시고 올게요. 죄송해요. 죄송해요. 아, 흘렸다. 안 돼. 흘렸어요. 흘렸어. 춤 알려주세요. 좋아요. 오케이, 일단은 눈을 한쪽 가려요. 아니, 가리는 게 아니라 약간 눈알을 약간 가져갈 것처럼 약간 진짜 해서 쿵쿵 해요. 약간 쿵. 그 다음에 눈알을 하나 가져갔어요. 그 다음에 두 번째를 가져가면서 두 눈이 커져 like 이걸 가져간 상태에서 쿵. 두 눈이 커져 like 그 다음에 쿵. 두 눈이 커져 like 그 다음에 훅 내려가요. 약간 아 아파 눈알을 찢어져가지고 아파라고 해서 그럼 두 눈이 커져 like what 하면서 그 다리를 흔들어요. 그리고 한쪽은 뻗어요. 네. 그리고 스트레이트하게 뻗어야 되고 보여야 해요. 그거를 연습하느라 엄청 열심히 했죠. So watch it, 발라발라발라 하면서 다리를 흔들어요. 그 다음에
바라바라바라 하나하나에서 이때는 약간 눈을 약간 후 느낌으로 우 그 다음에 옆으로 가고 그 다음에 약간 접시가 있는데 음식을 만들었어요. 근데 음식을 가르쳐지면서 음식을 와우 오 와우 오 와우 약간 이것 봐 완전 엄청 신기하다 와우 하고 해서 막 지하라 와 눈을 엄청 중요하는 거죠 오오는 좀비 노래 좀비인가 좀비 맞나 봐요 어떻게 어쨌든 근데 음식을 이렇게 가르쳐서 지하나 하나 약간 또 눈 안에 가리키는 거죠 지금 눈. 전 사실 처음 배웠을 때 진짜 그걸 생각하면서 배웠어요. 배웠을 때 진짜로 눈알을 뽑는 것처럼 춤을 추자. 왜냐면 딱 이게 딱 약간 그런 느낌이 나지 않아요? 해적 느낌? 약간 한쪽을 가리고 쿵 눈이 커져 저 진짜 그렇게 배웠었어요 근데 저는 만약에 오오를 따신 분들은 저 궁금해요 어떤 부분이 제일 어려웠어요? For those of you who have learnt the choreography to OO there probably isn't that much because it's kind of difficult but What was the hardest part? 제일 어려웠던 부분 어디였어요? 저는 여기요. 카 팝콘은 zero cup 빠진 건 없지. 저는 왠지 모르겠지만 이거 리듬이랑 손 동작 진짜 첫날에 안 됐어요. 그래서 한 좀 연습을 하고 나서 해야 됐었어요. 진짜 이게 리듬 하는 게 생각보다 어렵더라고요. 근데 그래도 연습하면 되더라고요. 팬을 사랑한다면 깜빡. 다행이다. 맨날 깜빡해서 다행이다. 왜냐면 왠지 아시죠? 제가 깜빡하는 만큼 엔서를 사랑한다는 뜻이에요. 그러면 제 인생에서 인생에서 깜빡을 얼마나 많이 했겠어 그러면 그 엔서를 얼마나 사랑하는 거야 엄청 사랑하는 거지 알죠? The part where you break your legs Oh finally we'll win 저는 안 하지롱 하지만 네 그거 엄청 어려웠을 것 같아요 한번 해봐야겠지만 The hardest part was keeping up with you guys, really? Nah, you can do it. You can do it. Like, I'm lucky though. I didn't have to do the whole breaking your legs part. I'm so lucky. 하지만 그 대신에 고음을 했죠. 근데 전 진짜 그때 좋았어요. I'm fasting now. I'm thirsty. Aww. 화이팅! Good luck. 화이팅. 굿락 on your fasting 꿈꿀 때 한국어로 꿔요? 영어로 꿔요? 저는 잘 기억이 안 나요 사실 꿈들을 약간 대화하는 걸 기억을 잘 못하고 그냥 약간 내용만 조금씩 기억해요 아니면 꿈에 나오는 인물 가끔씩 기억해요 근데 대부분 제 꿈은 엄청 현실적이에요 그래서 예를 들어서 제 꿈에 나오는 사람이 한국 사람이면 한국어로 하고 영어로 더 편한 사람이면 영어로 하고 그래요 만약에 대화가 있으면 Do I have a favorite song from the 90s? 평소에 한국어 해요? 아니면 영어 해요? 둘 다 해요. 근데 한국에 살고 있으니까 한국어를 더 많이
하죠, 요즘에는. 근데 그래도 영어도 안 잊을 수 있도록, 안 잊겠지만, 지금 한국어가 문제지만, 네. right, 90s song. 너무 많아요. 너무 많아요. It's hard to choose. I can't. I can't choose one. Seolyeon was great at dancing at Ayukdae, right? Yes, she was. She was amazing. 봤었죠? 아, 보셨죠? 보셨죠? 설윤 진짜 짱 잘하셨어요. 와, 진짜 멋있었어. 그날 그 댄스 스포츠 하신 분들 다 너무 잘해가지고 저 진짜 진짜 크레이지였어요. 저 진짜 보면서 계속 리액션이 그냥 계속 나왔어요. 진짜 끝도 없이. 잠깐만이라도 잠깐만. 방송이 아직 안 나. 저 스포 안 했어요. 댄스 스포츠 했다는 거는 나왔죠? 저 스포 안 했어요. 저 스포 안 했어요. 저 무슨 노래 했는지도 안 얘기 안 하고 저 그냥 잘했다고만 했어요. 당연히 잘했죠. 저 스포 안 했어요. 제발 안 했지? 아니에요. 안 했어. 안 했어. 저는 진짜 딱 그것만 말했잖아요. 저 딱 그것만 말했어요. 잘했고 리액션이 계속 나오게 됐고 댄스 스포츠 하시는 분들이 진짜 잘했다. 그럼 스포 아니죠? That's not a spoiler, right? 안경을 쓰시나요? 아니요, 안경 안 써요. 저 엔믹스에서 시력이 제일 좋아요. 하늘 자랑할 수 있는 거 하나 생겼다. 어떡해. 다음에 뭔가 그런 질문 있으면 그거 얘기해야겠다. 저 MX에서는 시력이 제일 좋아요. 평소에 렌즈 안 끼고 안경도 안 써요. I don't wear glasses, basically. Yes. What's my favorite MX song so far? We only have a couple songs. So, I think I'll make that judgment later. Once more songs come out, okay? You're gonna get your nose pierced? 그 코를 뚫는데요. 화이팅! 저는 진짜 너무 떨려가지고 못해요. 절대 못해요. 저는 진짜 저는 그 바늘? 아니야. 아 릴리야, 내가 안 돌아가. 잠시만. 아니야, 니로. 뭔지 아시죠? 바늘이 아니고 알려주세요. 뭐였지? 아, 저 진짜 이거 알아요. 저 진짜 잠깐만 깜빡한 거예요. 근데 제발 알려주세요. 뭐죠? 그거 뭔지 아시죠? 뾰족한 거. 뾰족한 거. 넣는 거. 아, 뭐였지? 주사! 주사! 아, 죄송합니다. 네, 주사. 주사. 아, 진짜 저 진짜 알아요. 저 아는데 진짜 잠깐만 깜빡한 거예요. 네, 저 주사를 진짜 무서워해요. 감사합니다. 알려주셔서 감사합니다. 주사를 진짜 무서워해요. 네. 아, 감사합니다. 다 주사 보내주고 있어. 오 마이 갓. 진짜 감사합니다. 네. 저는 진짜 주사를 진짜 무서워해요. 그래서 저는 약간 그런 피어싱 같은 거 진짜 못할 것 같아요. 하지만 귀는 뚫었어요. 뚫었어요. 귀 왜 뚫었냐면요. 저 원래 데뷔하기 전엔 안 뚫었었거든요. 근데 데뷔를 준비를 하면서 설윤이랑 같이 뚫으러 갔었어요. 근데
원래 그냥 안 뚫으려고 했다가 귀찌를 계속 하는 것보다는 그냥 뚫는 게 더 괜찮을 것 같다고 생각을. 타투도 바늘 아니에요? 타투도 계속 꾹꾹꾹꾹 찌르는 그런 거잖아요. 아, 못해요. 근데 막 10년 후에 막 하는 거 아니야? 아니에요. 근데 지금은 진짜 생각이 없어요. 너무 아플 것 같아서. 근데 저는 진짜 무서워요. 네, 어쨌든 귀를 그래서 뚫었어요. 근데 저 귀 뚫고 나서 막 의상에서 귀걸이가 있지 않은 이상 저 지금 계속 하나를 하고 있었어요. 이것만. 이거 많이 보셨을 거예요. 근데 많이 뭐 신경은 안 쓰셨겠지만 만약에 따로 귀걸이가 돼 있지 않으면 항상 이걸로 하거든요. 이거 뭐냐면요, 꽃이에요. 당연히 꽃이죠. 저는 꽃을 선택했어요. 근데 어쨌든 설류는 귀 뚫고 나서 다시 뚫으러 갔었잖아요. 이거 다시 그 다쳐가지고 귀가 다치다고 말하나? 어쨌든 네. 근데 저는 엄청 잘 됐어요. 뭐 잘 된 건 아니지만 뭐 잘 됐나? 뭐 잘 된 거죠. 네. I'm sorry. Okay. Yeah. So basically, I got my ears pierced before before my debut, so that I didn't have to do like the fake earrings, cause like those kind of hurt too. Like 귀찌도 아프잖아요, 오랫동안 하면. 그런데 그래서 차라리 그냥 뜯는 게 나아요. 근데 전 진짜 떨렸어요. I was very very. 네네, 막혔어. 귀가 막혔다가 이제 다시 아마 뚫으러 갔었어요, 지유랑. 네. 근데 저는 안 막혔어요. 열심히 잘 해봤어요. 근데 네. 그 무슨 말 하려고 했었지? 네. Basically, yeah. So my earrings are flowers. They're flowers. Okay? They're flowers. 아육대 가셨어요? 응원풍선! 감사합니다! 아니, 그거 진짜 아육대 때 엔서분들이 그 사투리? 저 사투리 썼어요? 사투리 언제 나왔어? 아, 근데 어제 헤어쌤분들이, 헤어쌤이었나 메이크업쌤이었나, 아티스트 헤어 메이크업 아티스트분들이 저한테 갑자기 저 사투리 쓴다고 질문 물어볼 때 라고 막 하시는 거예요. 근데 저 뭔가 질문할 때는 약간 밥 먹었어요? 그거 사투리예요? 저 몰라요. 아니 가끔씩만 나오나? 아니면 신경 안 쓸 때? 너무 진이랑 베이랑 너무 옆에 많이 있었나 봐요. 근데 전 좋아요. 더 진짜 진짜 한국에서 오래 산 사람처럼 할 수 있잖아요. But anyway, 무슨 얘기 하고 있었지? 아 맞다, 풍선. 아 그거 진짜 너무 너무 감동이었어요. 풍선 때려주시는 랜서분들 가끔씩 나와. 뭔 말 하려고 했지? 했을 때 아 진짜요? 그거 사투리였어요? 전 차이를 잘 모르겠어요. 약간 연습생 때부터 사투리 쓰는 사람들 옆에 많이 있어가지고 저 지금 표준어와 사투리의 차이를 잘 모르는 것 같아요. 근데 저희 엄마도 사투리 안 쓰는 것 같은데? 부천에서 왔거든요. 저는 엄마랑 부천에서 왔어요. 근데 부천은 안 쓰잖아요, 사투리 잘. 쓰나? 안 쓰는 것 같은데? 근데 어쨌든 네, 여러분들 I keep getting distracted. 중간에 계속 다른 얘기를 해. 어쨌든 그, 네. 이거 해주시는 분들 진짜 너무 감동이었어요. 진짜 짱! 진짜 엄청 잘 들렸어요. 근데 엄청 저희가 앤서석이랑 좀 멀어가지고 좀 슬펐는데 너무 열심히 응원해주셔서 진짜 감동이었어요. 진짜 사랑했어요. 사랑해요. 진짜 I love you, 앤서. 그럼 저 물 좀
물 좀 마실게요. 인터로드. Can I audition even if I'm not Korean? Of course, of course. 손이 방송 중. 약간 티저를 주는 거죠. Oh yeah, Itchy 선배님 did dance to OO. I can't believe it. Like, they're so smart. Like, 저는 연습생 때부터 느꼈는데요. 이지 선배님들은 진짜 빨리 외우세요, 안무를. 저희도 빠르게 외우는 애들이 있죠. 엄청 있지만, 저는 그때 같이 연습하면서 너무 부러웠어요. 진짜 막, 와, 채령 선배님. 진짜 막 영상 몇 번 봤다고 바로 안무를 아시고 막 하, 너무 신기했어요. 근데 다 그래요. 이지 선배님들 진짜 외우는 속도가 너무 빨라요. 저는 엄청 느리거든요. 저는 그래도 많이 늘긴 했지만 연습생 때보다 많이 늘었지만 엄청 언니들보다는 진짜 느려요. 근데 저 진짜 너무 신기했어요. 막 K-POP 다 하세요? 그냥 안무를. 그리고 진짜 빨리 외우세요. 진짜 부러워. 나도 릴리도 그렇게 될까요? 맞아요. 저도 그렇게 되겠죠. 릴리도 노래 몇 번 들으면 다 따라 부르잖아요. 근데 다 그러잖아요. 그거는 저는 막 딱히 엄청 빠른 편은 아니니까. You can't get your contact lenses out? Oh no! I'll give you a tip. Actually, I'm not that good at taking them out myself. But, like, 이렇게, just like, press on one of them and be like, and take it out. That's a really scary feeling though. I know how that feels. Like, 그거 진짜 무섭잖아요. 렌즈를 못 빼면 한 번에. 진짜 무서워요. Was auditioning scary? For K-pop star? No. I wasn't that scared. Because, like, 그때는 아무 생각이 없었거든요. K-POP사 처음에 그 오디션 했었을 때는 진짜 안 될 줄 알았거든요. 그래서 그냥 즐기고 오자 라고 생각을 했어요. 진짜 그래서 점점 갈수록 더 떨렸어요. 왜냐면 처음에는 어차피 뭐 안 될 거라고 생각은 안 했지만 그냥 별로 기대를 안 하고 있었어요. 그렇다고 막 자신이 없는 게 아니지만 그냥 어리고 뭐 아직 수업도 많이 받아본 적이 없고 그냥 혼자서 연습했는데 내가 그렇게 잘 될까? 라고 그냥 재미로 해보자. 약간 경험상으로 한번 해보자. I just kind of did it for experience, right? So I wasn't that nervous like the first time 오디션 했을 때. 근데 점점 갈수록 더 떨렸어요. 특히 라이브 무대를 하기 시작했을 때는 진짜 떨렸어요. 약간 와 진짜 와 뭐야 이거 진짜 점점 하면서 와 this is real like 이거 와 나 좀 높게 갔네? 왜지? 라고 막 생각하면서 막 점점 와 진짜 진짜라고 느끼면서 저 더 떨렸어요. 그래서 진짜 마지막 몇 개 무대는 진짜 떨렸었어요. 그래서 진짜 못했어요. 아니 보고 싶지도 않아. 진짜 못했어요. I was really nervous for the last stages of K-pop star. Like, you know, like I do and love. 그리고 떨린 게 보여요. 진짜 굳어 있어. 그 사탕을 들고 있는데 굳어 있어. 떨려가지고. 하지만 기쁜 노래여가지고. 기쁜 노래여가지고 웃고 있긴 해. 근데 떨리면서 웃고 있어. 진짜 이러고 있었어. Do I usually get nervous? 잘했는데? 진짜요? 감사합니다. 근데 그때보다는 연습생 하면서 훨씬 더 익숙해졌어요. 무대 하는 걸. 쇼케이스도 많이 해봤어요. 근데 그렇다고
무대 올라가기 전에 완전히 안 떨리는 건 아닌데 그냥 무대에 따라 다른 것 같아요. 그리고 준비가 됐다고 생각하는 거에 따라 다른 것 같아요. 약간 예를 들어서 안무가 막 전날에 갑자기 뭐 무슨 어쩔 수 없는 변동 상황이 있어서 그날 리허설 때 뭔가를 바꿔야 되는 거 있다면 아니면 그 전날에 무슨 급하게 바뀐 게 있으면 하, 진짜 떨렸어요. 진짜 떨려요. 그러면 I'm so nervous if for example something had to change really like before the stage, like during a rehearsal or something, if something had to be changed or something was different from how I practiced it, I get really nervous. 그리고 약간 좀 큰 거, 큰 공연이면 좀 더 떨리는 것 같아요. 근데 하다가 좀 다시 좋아져요. 막 처음에 떨리다가 하다가 약간 풀려요. 이거 할 때쯤에는 조금 풀려져요. How did you improve your Korean when you first? I'm learning it, but it's hard. Yeah. Korean is hard. But I don't know. I feel like because I grew up hearing Korean around me and also when I'm immersed in the culture, for example, when I was a trainee, everyone around me speaking Korean and it just came kind of naturally to me. Mostly the hard things for me was just like, you know, 아이오이. It's hard to tell the difference, like, because the pronunciation is the same. 저는 그걸 좀 힘들어 했었어요. 아이오이 아니면 약간 다른 맞춤법 같은 걸 제일 어려워 했었어요. 말하기보다는. 그리고 발음도 어렸을 때 많이 들어가지고. 근데 노래할 때는 발음 좀 더 잘해야 돼요. (웃음) 근데 어쨌든. 저는. 스페인어 배우면서 느꼈어요. When I started learning Spanish was when I kind of wow, learning a new language is like really hard. Like it's quite difficult. It's quite difficult, yeah. But I guess I'm really lucky that I grew up learning Korean because if I had learned it, like if I had just forgotten about it while I was in Australia, I feel like it would have been much harder. 근데 네, 스페인어 배우면서 느꼈어요. 한국어도 이렇게 어려웠나? 처음 배웠을 때? 약간 그런 생각을 계속 했어요. 저는 물을 더 마실게요. 죄송해요. 죄송해요. 저 좀 흘려서 저 좀 휴지를 가져오겠습니다. 잠깐만 기다려요. 저 진짜 사랑해요. 진짜 잠깐만 기다려요.
기다리셨죠? I'm sorry. I'm back now. She will come back. I came back. I think I'm back. Don't leave me. Oh no. 왔다! 왔다! 왔어요. 왔어요. What time did I wake up today? I woke up at 11. Not too bad, okay, but I mean, I had a late night yesterday. So, I woke up at 11. 11 a.m. 저 11시에 일어났어요. 오늘. 프랭키 with a jump scare? I would never do that to Anso. Jump scares scare me, and I would never do that to Anso. Okay, I would never. 근데 저는 호러 영화 항상 그 내용을 진짜 좋아하지만 무서운 걸 못 봐요. 아, 무서운 걸 모르겠어요. 그런 걸 잘 못 봐요. 그 갑자기 훅 하는 거 그런 걸 진짜 잘 못 봐요. 슬프지. 슬퍼. 근데 그게 너무 슬퍼요. 왜냐면 그 내용은 너무 재밌는데 이런 거. 그래서 저는 약간 호러보다는 스릴러 같은 걸 더 좋아하는 것 같아요. 카메라를 좀 내려? 진짜요? 어떻게 내려요? 이 정도면 괜찮나? You woke up at 4 p.m. You know what? That's a vibe. That's a mood. And I can totally relate. I guess you might have had a late night or something, or maybe just tired. That's okay. I can relate. Especially on days off. 유학 가세요? 호주로? 축하해요! 어디 가세요? 시드니, 멜번. 저는 멜번에서 왔고요. 뭐 멜번에서 온 건 아니지만 제가 사는 곳에 제일 가까운 도시가 멜번. 네, 빅토리아쯤에서. 근데 추천... 저는 도시에 살지 않아서 사실 추천을 할 수 있는 게 잘 모르겠어요. I don't know. I don't live in the city, so it's hard for me to recommend any places for you to go. 저는 그 산에 살거든요. 근데 만약에 산 갈 거면, 약간 시골 갈 거면 폭포 같은 곳을 추천하겠습니다. 폭포. 엄청 예뻐요. 저 폭포를 보여드릴게요. 폭포 사진 있어요, 저. 어렸을 때 찍은 사진. 폭포 옆에서 한번 보여드릴게요. 어디 갔어? 멀리서 보여드려야겠다. 예쁘죠? 예쁘죠? 배경이 예쁘죠? 감사합니다. I went to Sydney, Australia a few years back and the weather is so nice. Yes, the weather is really good in Australia. 재밌었어요? 시즌이 재밌죠. What's my favorite book from the Harry Potter series? My favorite book is the 6th one, Half-Blood Prince. It's just superior. And like the drama of it all, I really like it. And my favorite character is Ginny. Ginny? 박진? 비슷해요, 이름이.
지니 알아요? 해리포터 지니? 저, 제 이름이랑 비슷하지 않아요? 어쨌든 네, 지니 is my favorite character. 제가 제일 좋아하는 캐릭터는 지니. 왠지 알아요? 진짜 멋있어서요. 진짜 멋있어요. 네. 진짜 허그워츠 가고 싶다. I wanna go to Hogwarts. 진짜 가고 싶다. 최윤 지니? 맞아요! 지니! Like that 지니. Like 지니 뭔지 아시죠? 엠믹스에도 지니 있잖아. 그니까요. 제가 oh my god 제일 중요한 지니를 oh my god 제일 중요한 지니를 이렇게 얘기를 안 할 수가. 그쵸. 지니랑 지니 스펠링이 똑같나? 뭐 영어로는 스펠링이 다르지만 한국어로는 똑같은 것 같은데. 그쵸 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 지니 and 지니. Yeah. 어쨌든 저는 하프퍼프예요. 그리핀도어랑 레이븐클로우 말고 하프퍼프. 다 어때요? 저 뭐 같아요? 벌써 스포를 해버렸다. 저 하프퍼프 같아요? 저는 같다고 생각해요. 어, 저희 멤버들 한 명씩 하우스를 한번 정해볼까요? Let's like decide what house each member is. Okay. I'm gonna go 해원, Ravenclaw. Ravenclaw. 왜냐 하면요. 진짜 엄청 똑똑하잖아요. 딱 봐도 Ravenclaw. 그쵸, 그쵸, 그쵸. 그리고, okay. 지니. 지니? 아, 지니. 지니는, 그리핀도어. 왜냐하면 지니가 진짜 사람이 강하고 뭐였지? 그 엄청 그 단어 엄청 용감해요. 네, 용감해요. 엄청 용감해요. 지니가 진짜 용감하고 뭔가 무서운 거는 뭐 누구나 있겠지만 멋있어요. Next, 설륜 무조건 하프퍼프. 다 아시잖아요. Everyone already knows it's Hufflepuff. Yeah, see, everyone already knows. What's next? 규진이. I don't know. 규진이 그리핀도어도 잘 어울리고. Oh my god. 곧 가야 되겠다. Whoops. 저 곧 가야 돼요. 하지만 빠르게 할게요. Actually 다음번에 얘기해야 되나? 아니야 할게요. 규진이. 규진이. 아 규진이. 아 모르겠어. 그리핀도어도 잘 어울리고 레이븐클로도 좀 잘 어울려요. 그쵸? Yeah, she's a planned person, so Ravenclaw. 근데 그리핀도어도 잘 어울리는데. 아 지우는 그리핀도어 맞는 것 같아요. 지우는 그리핀도어. 그러면 규진이는 레이븐클로 하고 지우는 그리핀도어로 하고 다음 지금 다 했나? 아닌데. 아 페이 아 페이는 하프퍼프. 아 근데 그리핀도어도 잘 어울리긴 하는데 하프퍼프. 그쵸? 오케이. So 다 정했으니까 근데 애들 한번 테스트 해야겠다. 그런 콘텐츠 찍어야 되나? 그거 진짜 재밌는데. 어쨌든 이제 저 가야 해요. 인정하셨죠 다들? 보고 싶었고요. 오늘 와주셔서 감사합니다. I missed you guys. Thank you so much for always supporting me. 진짜 사랑해요. 진짜 보고 싶어요. Bye guys. I love you. I love you. 사랑해요. 안녕히 가세요. 안녕히 가세요. 바이. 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 바이바이. 안 가고 싶지만 바이.
왜 안 눌려?